저 5월달에 한 5월 10일경에 심은 우리 동네 깨인데요. 보시다시피 이렇게 싹이 안 났어요. 싹이 이렇게 드물게 나면 이거 처음부터 이거 망한 겁니다. 요런 이거는 떼워도 안 되고, 제일 문제가 산깨는요, 떼워도 안 돼. 저기 난 놈하고 나중에 난 놈하고 사흘 이상 격차가 벌어지면 그거는 이제 떼우나 마나입니다. 나중에 심은 놈은요, 난 놈은 따라가도 못해. 뵐 때까지도 못 쫓아갑니다. 이게 그게 문제고, 처음에 종자가 잘 나게 하려면 저번에 올린 동영상처럼 한번 탁탁 찍어주고 깨씨를 넣고 흙 덮고 그렇게 하세요. 그럼 딱 풀어납니다. 그거를 조심하시고, 여기 이제 늦게 심으시고 5월달에 심지 말라고 그랬죠. 5월달에 심으면 적골이 되는 거예요. 그래서 이제 6월달 넘어가야 깨는 이제 안전합니다. 네, 감사합니다.